독일의 록밴드 스컬피운스는 1979년 그들의 앨범 러브 드라이브의 마지막 곡으로 홀리데이를 소록했습니다. 우리나라에서는 그들의 대표곡 중 하나로 인정받고 있죠. 가사는 보컬인 클라우스 마이네가 썼고요. 곡은 기타리스트인 루돌프 셽커가 만들었습니다. 가사를 살펴보면 당신을 태양이 장려라는 섬으로 데려가 줄 때 당신 그 휴가를 좋아할 거야와 같은 내용을 담고 있습니다. 그런데 뭔가 낭만적인 가사 내용과는 달리 멜로디는 즐겁지 않습니다. 이 곡은 특히 과거 기타를 배웠던 안전씨들이 누구나 한 번쯤 쳐봤을 곡으로도 손꼽히죠. 잘 들어보면 스컬피운스의 또 다른 히트곡 어레이즈 썸웨어의 반주와도 비슷한 분위기를 전합니다. 레너드 스키너드의 곡 심플맨과도 유사하죠. 비교하면서 들어보는 것도 재미있는 감상법일 듯 합니다. 레너드 스키너드